우리 손수레를 끌고 오려면 네. 아주 힘이 들어요. 네. 근데 지금 가리당이 여기 있는데 요까지 있을 필요가 없어요. 그래서 요걸 좀 철거 좀 해야 돼. 아, 예. 알겠습니다. 아, 그렇죠. 이게 손수레가 또 왔다 갔다 해야 되니까. 네. 예, 최근에 집을 보수할 일이 좀 생겨서 오르내리다 보니까 수리를 해야겠다 생각하셨다는데 이 마음먹은 일은 또 미루는 법이 없습니다. 이 공사라는 게 그런가 봐요. 그냥 뭐 했다 또 마치 또 하고. 처음엔 이게 편리할 줄 알고 했는데 예, 또 막상 사용해 보면은 이렇게 하다 보면 또 불편한 점이 생기고. 예, 맞아요. 아이, 조심하세요. 예. 그 망치 놓치면 안 됩니다. 오, 오, 야, 이거 큰일 뻔했네. 야, 일부러 노리신 것 같은데요? 아니. 아유, 그거 노래도 큰일. 아, 이거. 아유, 한 번 실수해 돈 실수하면 안 되지, 이거. 어이, 뚝배기 깨질 뻔했습니다. 아유, 가슴이야. 아, 괜찮습니다. 아유. 아니, 이거 왜 이렇게 이걸 꼼꼼하게 잘 박아 놓으셨어요? 아니, 발판이 굴러버리면 사람도 같이 굴르니까 아. 그게 든든해야 돼요, 그게. 이게 진짜 깊숙하게. 와, 이거는 뭐 마지막. 야. 여기 하나 있는데요. 네? 네? 이거 하나 또 남았어요. 또 더 있어요? 예. 쉬고 계세요. 가주세요. 그 앉아 계세요. 아니. 아, 오케이. 아, 근데 날이 이렇게 더운데도 계속 일을 하시네요. 이 산에서는 움직이지 않으면 못 살아요. 그 조금씩은 움직여줘야 네. 또 사람이 늘어지지가 않아요. 이 가만히 한 번 늘어지기 시작하면 끝도 한도 없어요. 그냥 계속 앉아 있고 싶지. 아, 맞습니다. 예. 그죠? 움직여야죠. 예. 자, 이렇게 일을 찾아 하자면은 쉴 틈이 없는 곳이 산골이기도 한데요. 하지만 또 희한하게도 그 모든 일을 즐겁게 찾아서 하게 된다는 게 이곳만의 매력이기도 하죠. 자, 금세 자연인이 원하는 대로 바꿨고요. 뽑아낸 나무 계단은 또 쓸데가 있다고 합니다. 아, 여기 그 장작거리들이 많이 있네요. 네. 여기까지 다 이게 꽉 찼었어요. 근데 그 겨우내 다 떼고 네. 이제 이게 나머지예요. 요건 이제 올 가을에 이제 갖다 떼야죠. 예. 요거 하나 지금 서 있으니까 네. 요거 제가 한번 몸풀기로 한번. 아, 약간 빗나갔네요. 아, 아까 빗나갔어. 수고 많으셨어요. 쉬어요. 이제 내가 좀 한번 해볼게요. 너무 아, 형님 잠깐만 기다리세요. 힘이 들어. 힘들어서 안 돼. 잠깐만 기다리세요. 제가 뭐 좀 드릴 게 있어가지고. 잠깐만요. 아이. 자, 아이고. 아. 아유. 아니, 형님 이거 받으세요. 이거 예. 산생활 할 때 전 필요한 물품들 모아놓은 거거든요. 여기 야. 보면은 뭐 비상약품도 있고요. 뭐 이런 걸 또 갖고 예, 오셔요 그래. 뭐 손전등, 뭐 라디오, 뭐 물통, 아, 뭐 테이프. 잘 쓰겠습니다. 예, 땀 돌렸고 예. 우리 시원한 데 가서 한번 탐방 해볼까요? 아, 좋습니다. 아, 너무 더워서 물에 들어가고 싶어요 지금. 그렇죠. 그럴 법도 하죠. 아, 땀 많이 흘렸으니까요. 맘만 먹으면 가까운 곳에 놀거리가 널린 곳이 산골이잖아요. 자, 자연인 전용 수영장에 왔습니다. 아, 시원하겠다. 여기 진짜 좋네요. 와, 어우 차워. 아, 이게 벌써 더위가 가셨어요. 여기까지 왔는데 이미 더위가 가셨어. 땀이 쏙 들어갔어요. 네, 땀이 쑥 들어갔어, 진짜. 시원하게 한번 들어가야죠. 놀리지 마세요. 오! 안 놀릴까요? 아유, 차워. 야, 이게 한기가 장난이 아니네. 아, 냉탕이야, 냉탕. 아유, 아이고 시원하다. 아우, 야, 폭염이고 뭐고 여기 들어오니까 다 사라지네. 사람 살려!